미루나무 아래에서 쓰는 편지 다섯. 그 후 서정씨를 아주 멀리했습니다. 시의 감옥 같은 세상을 짐짓 수긍하며 살았습니다. 누군가 저 미루나무의 전설을 불어오면 이제는 아프지 않게 얘기할 수도 있게 됐습니다. 그대의 전생과 나의 후생까지 걸어간 기다림도 이제는 담담하게 지금의 생을 받아들이는 듯 합니다. 그 사이 많은 사랑하는 이들이 다녀간 세상의 흔적을 붉은 줄로 지워내며 나도 언젠가 이슬처럼 한 자락 햇살에 사라져갈 것을 생각해보는 날이 잦아졌습니다. 그렇게 내 영혼이 미루나무를 떠나가면 지상에 와서 겪었던 사랑의 일을 다 잊겠지만 그대를 사랑한 그 마음 아프고 행복한 일만은 죽어도 잊지 않으려고 합니다. 다음 생에도 우리가 서로를 그리워야만 한다 해도 나 그대의 숨결을 통과한 한 줌의 공기여도 좋으니, 나 그대가 밟고 가는 길섭에 풀 한 포기여도 좋으니, 나 그대의 옷깃에 닿은 티끌이여도 좋으니, 그대와 같은 세상 안에 머물 수 있기를, 그대와 같은 시간 속에 머물 수 있기를, 그대가 없다면 나도 없기를.